మేము చేసి చాలా రోజులైంది సైన్ చేసి. సో ఈరోజు ఓరియంటేషన్ ఉంది బిల్డర్తో. అమెరికాలో ఇల్లులు ఎలా కడుతున్నారు అని ఈ వీడియోలో నేను మీకు చూపిద్దాం అనుకుంటున్నాను. కొన్ని చిన్న చిన్న విషయాలు చెప్దాం అనుకుంటున్నాను. మరి లేట్ ఎందుకు, ఇల్లు చూస్తారా? చడా! ఆల్రెడీ నేను నా లాస్ట్ వీడియోలో చూపించాను కన్స్ట్రక్షన్ స్టార్టింగ్ స్టేజ్ ఎలా ఉంటుంది, ఏ మెటీరియల్ యూస్ చేస్తారు, ఎలా కడతారు అని. ఇప్పటికే ఇల్లు కన్స్ట్రక్షన్ స్టార్ట్ చేసి 5-6 వీక్స్ అవుతుంది. ఈ వీక్ అప్డేట్ ఏంటి అని మేము చూడడానికి వచ్చాము. ఎవ్రీ వీకెండ్ వస్తూ ఉంటాము. ఈ వీక్ అప్డేట్ ఏంటంటే ప్రీ వైరింగ్ అండ్ ప్లంబింగ్ అయింది. లాస్ట్ వీక్ ఇది లేదు. మెయిన్ ఎంట్రన్స్, డోర్స్, విండోస్ అన్నీ పెట్టేశారు, గ్లాసెస్. ప్రీ వైరింగ్ చేశారు. ఇప్పుడు ఇల్లు ప్రీ వైరింగ్ స్టేజ్లో ఉంది. ప్రీ వైరింగ్ అయిపోయింది. ఎక్కడెక్కడ లైట్లు రావాలి, ఎక్కడెక్కడ ఫ్యాన్లు రావాలి, అవన్నిటికీ ప్రీ వైరింగ్ అయ్యింది. మన దగ్గరలాగా ఇల్లంతా కట్టిన తర్వాత వైరింగ్ చేయరు, ముందే వైరింగ్ చేస్తారు. చూడండి, చూపించు. ముందే ప్రీ వైరింగ్ చేసుకొని తర్వాత మళ్ళీ డ్రై వాల్స్ పెడతారు. వీటి మీద ఎక్కడెక్కడ మనకి వైరింగ్ కావాలో అక్కడక్కడ చేయించుకోవచ్చు. ఇందులో అప్గ్రేడ్స్ కూడా ఉంటాయి. ఎక్కువ వైరింగ్ కావాలంటే మనం ఎక్కువ మనీ పే చేసి చేయించుకోవాలన్నమాట. ఇది హాల్, పైప్ సింక్ కోసం పెట్టాడు. అండ్ ఇంకా ఇక్కడ ఒక బాత్రూమ్ వస్తుంది కిచెన్ వెనకాల. దీనికి ఆల్రెడీ పైపులు పెట్టాడు. ఇక్కడ కూడా ఒక సింక్ వస్తుంది, దానికి కూడా వాటర్ పైప్ లైన్ అయిపోయింది. అండ్ పైన ఈ అల్యూమినియం ఫాయిల్ లాగా కనిపిస్తున్నాయి కదా పైపులు, అవంతా ఏసీ. ఇల్లు మొత్తం సెంట్రల్ ఏసీ ఉంటుంది ఇక్కడ. ఆల్మోస్ట్ అన్ని ఇల్లులు అంతే. ఏసీ యూనిట్ పైన ఉంది ఫస్ట్ ఫ్లోర్లో. అక్కడ నుంచి ఈ పైప్ లైన్లు అన్ని రూమ్స్కి కనెక్షన్ ఉంటుంది. అన్ని రూమ్స్కి లాగుతాడు. ఈ బ్లాక్గా కనిపిస్తున్న దగ్గర లైట్లు పెడతాడు. వైరింగ్ అయిందనమాట. కింద ఫ్లోర్ మాత్రమే ఈ సిమెంట్ యూజ్ చేశాడు. ఈ సిమెంట్, వీటిని ఏమంటారు, ఇటుకలు, సిమెంట్ ఇటుకలు ఓన్లీ ఈ గ్రౌండ్ ఫ్లోర్లో మాత్రమే వాడాడు. పైన అంతా గుడ్. మళ్ళీ పైగా ఆ గరాజ్లో ఉన్నది కదా, అదంతా సామాన్లు, అవంతా కూడా ఏసీ యూనిట్కి సంబంధించిన సామాన్లు. ఇదంతా ఏసీ యూనిట్కి సంబంధించిన సామాన్లు. ఈ ఫ్లోర్ కూడా ఫస్ట్ గచ్చు చేశాడు. గచ్చు తర్వాత మళ్ళీ టైల్స్ వేస్తారు ఇక్కడ. యాక్చువల్లీ కార్పెట్ బేసిక్ స్టాండర్డ్, కానీ మనం టైల్స్ వేసుకుంటే అప్గ్రేడ్, దానికి కూడా డబ్బులు ఎక్స్ట్రా పే చేయాలన్నమాట. ఇక్కడ రైలింగ్ వస్తుంది, అది కూడా ఒక అప్గ్రేడ్, దానికి ఎక్స్ట్రా పే చేసాము. బేసిక్ అంటే గోడ వస్తుంది. చూడండి, ఇల్లు మొత్తం చెక్కలతోనే ఉంటుంది. ఇక్కడ ఎక్కడా కూడా మనకి సిమెంట్, రోజు వాటర్ పట్టడం అట్లా ఏం ఉండదు. ఇవి ఉన్నాయి కదా, వీటితో ఒక్కొక్క చెక్కని అతికిస్తాడు. దగ్గర నుంచి చూపివా, ఇది వీటితో అతికిస్తాడు. ఇప్పుడు మూడు చెక్కలను అతికిచ్చాడు. దీంతో మేకుల్లా ఉంటాయి అన్నమాట. ఇంకా పెద్దవి కూడా యూస్ చేశాడు అటు సైడ్. ఈ పై రూమ్లో ఇక్కడ బాత్ టబ్ వచ్చింది పైన రూమ్లో. ఈ పైపు ఇక్కడ నుంచి ఇలా ట్రావెల్ చేసి ఇలా కింద నుంచి మొత్తం పైప్ లైన్ అంతా ఇచ్చాడు. లాస్ట్కి కిందకి ఇస్తాడనమాట కనెక్షన్ పైప్ లైన్స్. ఈ చిన్న ఇదంతా ఏసీ యూనిట్. ఇంత ప్లేస్ ఇక్కడ ఉంది కదా, ఇక్కడ చిన్న డోర్ కూడా ఇస్తాడు. ఇదంతా ఏసీ యూనిట్కి. పైన చూడు ఎన్ని పైప్లు ఇట్లా స్ప్రెడ్ అయ్యాయో ఏసీ యూనిట్లో నుంచి. వీటిని అన్ని రూమ్స్కి కనెక్షన్ ఇచ్చాడు. ఇది వాషర్ అండ్ డ్రయర్ రూము. ఈ చిన్ని రూము. ఇక్కడ వాషర్ డ్రయర్ రెండు వస్తాయి. వేస్ట్ వాటర్ పోవడానికి, వాటర్ రావడానికి పైపులు అన్నీ ఇచ్చేసాడు ఆల్రెడీ. ప్రీ ప్లంబింగ్, ప్రీ వైరింగ్ అన్నమాట. ఇది మాస్టర్ బెడ్రూమ్. బాత్ టబ్స్ ఆల్రెడీ పెట్టేశాడు.
ఇక్కడ చెక్కతో కడతారు కదా ఇల్లులు, కింద వాటర్ పడకూడదు, స్నానం కూడా మనం టబ్లోనే చేయాలి, అందులో నుంచి కిందకి వెళ్ళిపోవాలి వాటర్. ఇంట్లో మాత్రం చుక్క కూడా పడకూడదు అనమాట, ఎందుకంటే ఈ వుడ్ అంతా పాడైపోతుంది కాబట్టి. అది సంగతి. ఆ వైర్లు చూపించామా, అది మ్యాటర్. ఇప్పటి వరకు ఇంటికి ఫ్రేమింగ్ వర్క్ అయింది. ఫ్రేమింగ్ వర్క్ అంటే ఎక్కడెక్కడ ఏం రూమ్ రావాలని వాటిని సెపరేషన్ అంటే పార్టీషన్ లాగా చేసి పెట్టారు. అలాగే లోపల ముందే చేయాల్సిన ప్రీ వైరింగ్, ప్రీ ప్లంబింగ్ చేసి ఉంచారు. నెక్స్ట్ డ్రై వాల్ అటాచ్ చేస్తారు. డ్రై వాల్ అంటే ఇక్కడ నేను ఈ వీడియోలో చూపిస్తున్నాను కదా, ఈ మెటీరియల్ని డ్రై వాల్ అంటారు. అది ఒక రకమైన సిమెంట్ లాంటి మెటీరియల్తో తయారు చేసిన గోడలు లాంటివి అన్నమాట, షీట్స్. వీటిని తీసుకొచ్చి అతికించేస్తారు ఇల్లు మొత్తం. ఇటుకలతో గోడలు కట్టారని చెప్పాను కదా, ఆ చెక్కలతో కట్టిన ఫ్రేమింగ్కే అటు ఇటు ఈ డ్రై వాల్ని పెట్టి అతికించేస్తారు. ఇదేమంత స్ట్రాంగ్గా ఉండదు, మనం గట్టిగా కొడితే గోడ లోపలికి కూడా వెళ్ళిపోతుంది. చూసారా ఇక్కడ ఎలా విరిగిపోయిందో, అలా విరిగిపోయేంత డెలికేట్గానే ఉంటుంది ఇది. అంత స్ట్రాంగ్ ఏమి ఉండదు, కానీ యూఎస్లో ఇల్లులన్నీ ఇలానే ఉంటాయి. ప్రతి ఒక్కటి ఎంత ఉండాలా. ఈ బుక్ మొత్తం ఇంటికి సంబంధించిందే కదా, ఎక్కడ ఏం పెట్టాలి ఏంటి ప్లానింగ్. డ్రై వాల్ పెట్టే ముందు థర్డ్ పార్టీతో ఒక ఇన్స్పెక్షన్ చేయించుతారు. వాళ్ళు వచ్చి ఇప్పటి వరకు చేసిన వర్క్ అంతా కరెక్ట్గా చేశారా లేదా, ఏమైనా మిస్టేక్స్ ఉన్నాయా అని చూసి ఏం మిస్టేక్స్ ఉన్నాయో అవి వాళ్ళకి అక్కడే నోట్ చేసి వెళ్తారు. అవి చూసుకొని మళ్ళీ బిల్డర్ కరెక్ట్ చేస్తాడు అవన్నీ. ఈ ఇన్స్పెక్షన్ పాస్ అయితేనే నెక్స్ట్ స్టెప్ డ్రై వాల్ స్టార్ట్ చేస్తారు. డ్రై వాల్ పెట్టే ముందు హోమ్ ఓనర్స్కి కూడా ఒకసారి ఓరియంటేషన్ అని చెప్పి పిలిచి చూపిస్తారు అంతా, ఎక్కడెక్కడ ప్లంబింగ్, ప్రీ వైరింగ్ ఎలా వచ్చిందని. ఎందుకంటే ఫ్యూచర్లో మళ్ళీ మనం ఎప్పుడైనా స్ట్రక్చరల్ చేంజెస్ చేయాలనుకుంటే మనకు ఒక ఐడియా ఉండాలి కదా, ఇక్కడ ఇది ఉంది, ఈ పైప్ ఇక్కడ నుంచి వచ్చిందని. అందుకని మనల్ని పిలిచి ఇల్లంతా ఒకసారి చూసుకొని కొన్ని వీడియోస్ తీసి పెట్టుకోమని చెప్తారు ఫ్యూచర్ కోసం. ఎందుకంటే డ్రై వాల్ పెట్టేస్తే లోపల ఎక్కడెక్కడ ఏమేమి ఉన్నాయో మనకి గుర్తుండదు, తెలియదు. కాబట్టి డ్రై వాల్ పెట్టకముందే కొన్ని ఫొటోస్, వీడియోస్ తీసుకోమని చెప్పారు. ఇన్స్పెక్షన్ చేయడానికి వచ్చిన వాళ్ళు $250 ఫైన్ వేశారు బిల్డర్కి. ఎందుకంటే ఇల్లు క్లీన్గా ఉంచలేదని, అంటే పని చేస్తున్నప్పుడు కూడా ఎప్పటికప్పుడు చెత్త అంతా బయట పడేయాలి కదా, పడేయలేదని. అక్కడ వై అని రాశారు చూడు. Once we get it insulated, we have a third-party inspection that comes through, municipality inspection. So I'm going to call out all those. You're going to have 2 lights right here. Okay, those are just going to be. You're also going to have a light on the garage door opener itself. So you'll have 3 total lights. Doorbell transformer. Okay, it's going to be a low volt. All right, come there. You'll have sink here, which is going to be for your garbage disposal and dishwasher. Okay. All right. Just cut it over here and put some closet or something. Yeah, I mean, yeah, you could get a contractor out here. I've got a guy who does small renovations like that, wrap it in drywall, put a little door there or something. మెట్ల కింద కొంచెం ప్లేస్ ఉంది కదా, అది డెడ్ ఏరియా అని చెప్పి చుట్టూ గోడ కట్టి క్లోజ్ చేసేస్తున్నాడు. కానీ మాకు ఆ ప్లేస్ కావాలి, స్టోరేజ్ రూమ్ లాగా యూజ్ చేసుకుంటామని అడుగుతున్నాము బిల్డర్ని. కానీ అతను అది చేయడంట, బయట ఎవరితో అయినా చేయించుకోమంటున్నాడు ఇల్లు అయిపోయిన తర్వాత. ఇది ఇప్పటి వరకు ఉన్న అప్డేట్. నెక్స్ట్ అప్డేట్ ఏంటని నెక్స్ట్ వీడియోలో చూపిస్తాను. కీప్ వాచింగ్ సిరి డ్రీమ్స్. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. బాయ్ బాయ్.